안녕하십니까, 공구대장 임대리입니다. 오늘도 일주일 만에 뵙게 됐네요. 이제 정말 여름이 된 것 같습니다. 오늘 작업실에 와가지고 오랜만에 좀 작업을 좀 했더만 땀이 범벅입니다. 일단 오늘 리뷰할 상품은 손도끼예요. 손도끼. 요즘 캠핑이 워낙 유행이다 보니까 손도끼가 워낙 인기가 많은데요. 오늘 두 가지 모델 한번 비교 영상을 한번 찍어 보려고 해요. 첫 번째로는 이제 베스토에서 나오는 이제 장작용 요거거든요. B-AX22 B-AX22 이란 모델이랑 또 가장 또 대표적인 중국산 모델로 이제 스마토 모델 AX14 요 두 가지 제품을 준비해 봤는데 사실 손도끼 같은 경우에는 크게 뭐 리뷰할 게 없는데 요 두 제품의 큰 차이점은 사실 베스토가 조금 더 무게감이 있어요. 뭐 상세 설명에 대해서는 여기 화면 위쪽에 보면 띄워질 건데 그 보시면 되고, 가장 큰 차이 요거 요래 보시면 돼요. 얘는 손잡이에 비어 있거든요. 그래서 좀 가벼운 거고, 얘는 손잡이 부분이 꽉 차 있습니다. 베스토 부분이. 그래가지고 조금 묵직한 느낌은 있어요. 그리고 두 가지 제품의 특징은 보니까 둘 다 베스토는 이 자루 전체가 이제 TPR 소재로 되어 있네요. TPR이 뭐냐면 이제 미끄럼 방지 효과라 보시면 돼요. 아무 도끼 같은 경우는 위험하기 때문에 도끼질 하다가 미끄러지면 큰 사고가 날 수 있거든요. 그 부분 방지하기 위해서 나온 거고, 스마토 제품은 보니까 얘도 TPR은 입혀져 있어요. 대신에 요 끝부분만 입혀져 있네요. 일단은 손도끼 가볍고 조금 묵직하고, 이 차이점인데 가장 큰 차이점은 더 이상 차이점은 뭐 말로 설명할 수 없으니까 이제 시연으로 가가지고 한번 체크해 보도록 하겠습니다. 고! 네, 임대리입니다. 와, 어제까지는 그렇게 폭우가 쏟더만 오늘은 이렇게 보시다시피 엄청 쨍쨍한 하루입니다. 화면에 보이나 모르겠는데 저 지금 땀 범벅이거든요. 일단 여기서 제가 한번 시연을 해볼 건데, 사실 아까 잠깐 소개해드렸던 손도끼 같은 경우에는 얘로 큰 장작을 만들라기보다는 주로 이제 불쑤시개용으로 많이 쓰는 사이즈거든요. 요새 캠핑장 가면 다 팔잖아요. 이걸 좀 쪼개가지고 불쑤시개로 쓴다, 그렇게 보시면 돼요. 일단 차이점이 보면 묵직하다, 가볍다, 그 다음에 TPR 핸들이 전부 다 있다, 끝부분만 있다, 이 차이점이었는데 요걸 한번 직접 시연해 보면서 우리 한번 그 차이점을 보도록 하죠. 네, 우선은 제가 몇 가지를 준비해 봤는데, 참나무를 제가 몇 개 준비해 봤거든요. 요거를 한번 잘라 보도록 하겠습니다. 직접. 우선은 스마토. 네, 우선은 스마토 이제 AX14 한번 체크해 볼게요. 가벼운 타입. 나무는 참나무입니다. 간혹 많으신 분들이 이거 가지고 계속 이렇게 치는 분이 계세요. 이렇게 빡빡 치고 그렇게 하시기보다 망치가 있으면 좋겠지만, 일단 우선은 친 상태에서 이렇게 때려서 보통은 쪼갭니다. 요렇게 쪼갠다고. 여기 보면 쪼개졌죠? 보통은 이렇게 치고 뒷부분을 망치 같은 걸로 때려 쳐가지고 요렇게 불쑤시개 정도로 쓴다, 그때 쓰는 용도라 보시면 되고요. 써보니까 일단 가벼워서 조금 사용자가 힘이 좀 더 들어가네요. 스마토 같은 경우에는. 이제 베스트 한번 해볼게요. 대신 장점은 한 게 있어요. 단점만 말하는 게 아니고, 저희 공구대장 채널 같은 경우에는 무조건적인 뭐 베스토, 한도, KBM 제품을 뭐 좋다고 공부하기보다는 객관적으로 설명해 드리기 때문에
얘 같은 경우는 가벼운 대신에 요 TPR 핸들 위쪽 타입에 뭐가 있는가 봐요. 손에 별로 통증이랄까? 서로 그렇게 무리가 안 가네요. 그 장점은 있습니다. 이제는 베스토의 이제 B-AX22 요걸 한번 때려 볼게요. 아까 똑같이 이렇게. 오, 베스토 같은 경우에는 확실하게 예상은 했는데 이게 무게가 있다 보니까 좀 한 방에 들어가는 느낌이 있네요. 한 방에. 맞네. 이 차이네요. 베스토는 무게감이 좀 있기 때문에 한 방에 좀 나가는 경향이 있고, 스마토는 가벼워서 한 방에는 안 나가는 대신에 사용자한테 조금 손에 무리 좀 덜 간다. 뭐 가장 큰 차이점 그걸로 보면 될 것 같아요. 이왕 좀 나무 좀 남았는데 조금 더 캐볼게요. 어차피 나중에 뭐 불이나 피우죠 뭐. 으쌰. 확실히 무게감이 있는 게 좋네요. 좋기는. 이거는 제가 캐비언 직원이라서 하는 말씀드리는 게 아니고, 손에 무리가 가든 덜 가든 간에 저희가 캠핑을 가가지고 혹은 뭐 놀러를 가가지고 과연 장작을 몇 개나 팰까요? 맞죠? 손에 무리가 덜 가는 것보다는 그냥 시원하게 나가는 쪽이 더 편할 것 같아요. 오늘의 손도끼 리뷰는 여기가 끝이었습니다. 감사합니다. 임대리였습니다. 아버지 다 했어요. 용돈